สวัสดีครับ อยู่ริมห้วยครับพี่น้อง ย้อนแสงบ่เนาะ ริมห้วยครับพี่น้องผม มาใส่ตุ้มกุ้งครับพี่น้อง ใส่ไปแล้วหลังหนึ่งครับพุ้น เดี๋ยวให้เบิ่งครับพี่น้อง พุ้น หม่องใบไม้นั่น น้ำแห้งเบิดแล้วพี่น้อง นี่ครับตุ้มกุ้งเฮา ไปพี่น้องไปใส่นำกันเฮา ทางลงอาจจะชันๆ จักหน่อยพี่น้อง มันลงยาก นี่พี่น้องผม ถืกบ่ถืกบ่ฮู้เด้พี่น้อง ลุ้นอย่างเดียวเฮา เอาหม่องนี้แหละพี่น้อง นี่พี่น้องโยนไปเลยเฮา จุ๋ม นี่ครับพี่น้อง มิดจีรี เฮาไล่ใส่ไว้ตั้งพี้แล้วพี่น้อง นี่ครับ หลังที่สองเฮา หลังแรกเฮาใส่ไปแล้ว นี่หลังแรก เดี๋ยวไปใส่หม่องนั้นอีกหลังหนึ่งพี่น้อง เผื่อมันถืกเนาะพี่น้องเนาะ พาพี่น้องมาใส่จะๆ เลยมื้อนี้ นี่เฮาใส่ถุงมาสิพี่น้อง นี่ เฮาสิได้เอาง่าย เหยื่อเฮาก็ใส่เรียบร้อยแล้ว เฮาเขย่าก่อน เขย่าแล้วเฮาก็ดึงเชือกสิ มันสิขึ้นมาเองดอก ดึงเชือก นี่ครับ เดี๋ยวสิเฮ็ดให้เบิ่งครับ ดึงเลย นั่น ได้ยินป๊อกแล้ว กางแล้ว ไป หลังที่สองเฮา เฮ็ดเวลาจักหน่อยพี่น้อง เพราะว่ามันใกล้ฮอดเวลาไปเฮ็ดงานแล้ว 4 โมงแลงล่ะพี่น้องผม นี่ละหม่องลง ลงหม่องนี้ เขาเจ้าเฮ็ดหม่องลงไว้อยู่ นี่ ปลาซิวนี่บ่อึด นี่ครับ โยนคือเก่า น้ำบ่ลึกปานใดดอก นี่ นั่น บ่มิดจ้อยพี่น้อง บ่มิดเฮาก็เอาอันนี้ปก นี่ เอาอันนี้ปกไว้ นี่ อันนี้ปกไว้ ปกจั่งซี้ กันไว้เนาะพี่น้องเนาะ โอเคครับพี่น้อง คลิปนี้ก็ฝากไว้ส่ำนี้ซะก่อนครับ สวัสดีครับ